রাস্তা দিকে হাইটা যায়, ছাগল একটা বান্ধা ছিল গাছেরই তলায় গো। Mummy, today bad day, ইনকামের কুনু রাস্তা নাই। Why? দেখো না নি, আশেপাশে কুনু গাবনার নাই। Wait my dear, wait and see. গাবনার নাই তো কিতা অইছে? গাবনার আইবো। আয়, আমরা আমরার কাম করি। ওকে মাম্মি। আমার দিনের নবী মোস্তফা রাস্তা দিকে হাইটা যায়। Hello sir, hello. Give me 1 pound. কিতা কইলে? Give me 1 pound? ইয়া। অখন বাংলাদেশো কিতা বাইরর দেশরও ফকিরাইনি? তুমরা কিতা উগান্ডা থাকি আইছো নি? No sir. No sir. তার মানে আফ্রিকার কুনু দেশ থাকি আইছো? No, no, no sir. আফ্রিকার দেশ থাকিও আইছো না, উগান্ডা থাকিও আইছো না। হ্যাঁ, বুঝিলাইছি। তুমরা এয়ারপোর্টর ফকির নায় নি? Bad luck sir. আগে এয়ারপোর্ট ভিক্ষা করতাম, গুড ইনকাম অইছে। পলিটিক্সের সিফাত ফড়িয়া ডিমোশন অইছে, আর অখন গাঁওত আইয়া ভিক্ষা করে। ও আচ্ছা, আচ্ছা, অখন বুঝছি। তুমি তাইন যে কইলায় না নি, "Give me 1 pound." আমি তো লন্ডন থাকি আইছি না, আমি পাউন্ড দিমু কিলা? স্যার, আপনারে তো দেখিয়া মনো করছিলাম লন্ডনি, তবে লন্ডন থাকি না আইলেও আমেরিকা থাকি তো আইছইন অবশ্যই। স্যার আমেরিকা থাকি আইছইন নি, হ্যাঁ? Give me 1 dollar, please. আমারে কিতা দেখিয়া লাগের না কিতা আমি লন্ডন বা আমেরিকা থাকি আইছি? আমি মেড ইন বাংলাদেশ, আমি বাংলাদেশি। স্যার, বাহির দেখিয়া তো মানুষ চিনা যায় না, বাহিরে ফিটফাট, ভিতরে সদরঘাট। Give me 100 taka sir, please. 100 টাকা? ও মাই গো মাই, তুমার তানো হিসাব কিতাব দেখি পুরা ঠিক আছে। 1 ডলার সমান 100 টেকা না নি? স্যার, দিয়া যাউক্কা স্যার। আপনে যে উদ্দেশ্য যারা, আপনার উদ্দেশ্যটা সফল অইবো। আমরা মা ফুড়িয়ে মিলিয়া দোয়া করমু আপনার লাগি। কিতা কইলায়? আমি যে উদ্দেশ্য যাইরাম, ওই উদ্দেশ্য সফল অইবো? আচ্ছা, ঠিক আছে, আমি তো যাইরাম না নি দামান পরীক্ষা দেওয়াত। যুদি কারো আমি ইন্টারভিউত পাস করিলাই, 100 টাকা নায়, পুরা 1000 টাকা তুমারে দিমু। স্যার, হে সময় কিতা আমরারে পাইবা নি স্যার? আর স্যার, হে সময় যুদি আপনে ফেল করিলাইন? ফেল যুদি করিলাই, তে তুমরারে দিতাম কেনে? তুমরার দোয়া তো কবুল অইছে না, তুমরারও নাই, আমারও নাই। ওকে, good bye. Sir, sir. আবার কিতা অইলো? আপনার টেকা ফালাইছি, টেকা ফালাইছি। ও হো হো হো। ও, ঠিক আছে, ঠিক আছে। ও, টেকা তো অউ পকেটো থইছলাম, কিলা যে পড়লো। আচ্ছা, ঠিক আছে। স্যার, কত টেকা আছিল কারণ? আপনার টেকা ঠিক আছে নি, স্যার? 10,000 টেকা, তুমরার সামনে নু গুনলাম। আচ্ছা স্যার, টেকাগুন কিতা আপনার আছিল না অন্য কেউর পড়ছিল উড়ছিল? ই কি জাত মাত মাতো? অন্য কেউর পড়তো মানি? ইখানো তো আমি উবাত আছলাম, আমার টেকা পড়ছে, আমার নসিব ভালা আমি করেদি ফিরিয়া চাইছি, নাইলে তো তুমরা টেকা মারি দিলায় নে আমার। স্যার, আমরা গরিব অইতাম পারি, ফকির অইতাম পারি, পরর হক কুনু সময় খাই না, পরর হকর লোভ করি না। বেশি মাতিও না, তুমি কিতা কইতায় চাইরায়, আমি লুভি নি, হি? আমার টেকা পড়ছে, আমি নিছি, আর অখন বেশি মাতরায় লাম্বা লাম্বা মাত। স্যার, বেশি মাতরাম না স্যার, কইরাম আকি, যুদি আপনার টেকা না অয়, তাইলে তো অন্যজনর হক নষ্ট অইবো। আর স্যার, যখন আপনারে আমরা কইছি উঠিয়া যে আপনার টেকা পড়ছে, তখন লগালগ আইয়া আপনার টেকাটা লইলইলা, কিন্তু একটা বারও চেক করি দেখলা না যে আপনার টেকা পড়ছে। চেক করলাম না মানে? আমার টেকা পড়ছে, আমি চেক করতাম কিতা? এই ফকিন্নির ফকিন্নি অকল, বেশি মাতো না, থাবড়াইয়া দাঁত ফালাই দিমু। স্যার, থাবড়ানি লাগতো না স্যার। আর একটা কথা স্যার কইতাম, টেকা কিন্তু আপনে ফালাইয়া গেছলাইন, আমরা যুদি না দেখতাম, তে তো আপনার টেকাগুন শেষ, পাইলা না নে আর। হ্যাঁ। কইছলাম কিতা স্যার, আপনার অত বড় উপকার আমরা করলাম, আমরার একটা উপকার করইন না। উপকার? কিতা উপকার? আমরার ইখান থাকি 2000টা টেকা দিয়া যাইন না। জিফরা, অতখান লাম্বা জিফরা, 2000টা টেকা দেও না কেনে? অততা মাতছো, তুমরারে 1 টেকাও দিতাম না। খবিছ অকল না। কই দে, বাড়ি কই, যাও ইখান থাকি। স্যার। স্যার মারিও না। দেখছেন, হ্যাঁ? উপকারীরে বাঘে খায়। ওইছে। আর কত বড় লুভি বেটা, হ্যাঁ? সালাম ভাই, আমার কথা বুঝুক্কা সালাম ভাই। আপনে আমার কথা বুঝুক্কা, আমি আমার টেকাটা দিলাইলে আপনে পাওনাদার, আমি দেওয়ানদার, বুঝছইন নি? আমি যুদি কুনু মতে দিলাই আপনার টেকাটা, আমি যুদি কুনু মতে দিলাই টেকাটা মনো করুক্কা আমার আদায় অইযিবো ভাই। হায়াত মউতর কথা তো কওয়া যায় না। কুনদিন, কুনদিন আল্লায় ডাক দিবা, যুদি যাইগি, তো আপনার ঋণ লইয়া আমি মরতাম নি, আপনে কউক্কা চাইন। ও ভাই রে, বুঝছি। আমি অইন্য দেওয়ানদারর লাখান নায় রে বা ভাই। আমার কথা অইলো, আমি আমার টেকা দিলাইলে আমার দায়িত্ব আদায় অইযিবো, মনো করো, বুঝছো নি? আমি কেউর বুঝা রাখতাম চাই না রে বা ভাই, বুঝো না কেনে? কইলাম তো অইন্য, ও ভাই, অইন্য মানষর লাখান আমি নায়, কইলাম তো রে বা ভাই। ওই আমি দিলাইলে আদায় রে বা ভাই, দিলাইলে আদায়। ও কইলাম না নি বা তুমার। ও, ওই, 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 ওই। আচ্ছা, ঠিক আছে, বিকালে নিগো আইয়া। আচ্ছা, তুমি কও, তাইলে তুমি কও, আমি কুনানো আইতাম, আমি আইমু নে। হ্যালো, সালাম ভাই। একটু তারা হোক আছেন। আত সামনে দেন। আত সামনে দেন, সামনে দেন। এই, কইলাম সামনে দেন। ওলা কর, ওলা কর। হাম খাইলিছো। বা চুরার ঘরর চুরা। সারাটা পথ খালি আইরে, পথ আইরে, আমি তো বুঝছি না কুন কারণে। আমারে দেখাত আইরে না মাতাত আইরে, কার লগে মাতরাম, ওগু দেখাতে। তুই যে একবারে পারফেক্ট চুর নায় গো, বুঝছি বে। ইতা করছ নি? দেখি, টেকা দে, টেকা দে। কিতা মাতইন আপনে? কার টেকা আপনারে দিতাম? ওরে বাপ রে বাপ, ই তো দেখরাম চুরর মাউগর বড় গলা বে। এ কার টেকা? ও খরচটা কিতা বে? সারা পকেট খালি করি ফেলাইছ। কিতা মাতইন আপনে? আমি এক থাবড়া মারি ফেলাই দিমু। এই তারপর শুরু করে দিলে। কারণটা কিতা? কামকাজ করছ না কেনে? আসলে হুজুর, আমার আম্মা অসুস্থ আর কি। তো আম্মা অসুস্থ, আম্মায় কইয়া দিছইন নি, যাও রে ফুত, যার পকেটে সুযোগ পাইবায়, দুই আঙ্গুল গপ পারি টেকা লইয়া আইবায়। কইছইন নি, আম্মায় ইখান কইয়া দিছইন? জি না, এছাড়া আমার আম্মায় কইয়া দিছইন নি ইখান? এছাড়া আমার কাছে কোনো উপায় আছে না। উপায় আছিল না? কয়টা টেকা দে। টেকা দে। যা গজব, সব টেকা লইলিছস নি বে, একবারে খালি করিলিছস নি বে। এ? তোর ভিতরে কিন্তু মায়া নাই। অখন আমি সামনে গিয়া রিক্সা ভাড়া দিলাম নি কিলা, রিক্সাত উঠিয়া। অইছে তে, টেকা তো আপনার দিলাইছি, তাইলে অত বড় বড় মাত মাতইন কেনে? ওরে চুরার ঘরর চুরা রে। ইয়া তো মোবাইল, ইয়া তো টেকা, মারতাম কিলা? অখনো বওয়াই দিলাম না, টাস করি এটা। কত বড় জোকার দেখরা নি, আমার লগে কেডারর লাখান মাতে, দেড় টেকার চুরা। চুরার ঘরর চুরা কইবা না, আমার বাপে কুনু সময় চুরি করছইন না। ওরে বাপ রে, ওরে বাপ রে বাপ, ওরে বাপ রে বাপ, জমিদারর ফুয়া আইছে, ওরে বাপ রে বাপ। তোর বাপে কিতা করইন? কিতা করছইন? কিতা করইন? আমার বাপ একজন মাস্টার। মানুষ গড়ার কারিগর। বাপে মানুষ গড়ইন। আর তুমি চুরি করো, নায় নি? এই, তোর চউখর তল তো বড় কালা রে, রাতে ঘুমাস না। এমন কুন কাম করস যে ঘুম আয় না? কিতা করস? ক? না, মাঝে মাঝে একটু খেলি আর কি। মোবাইল লইয়া? আর হাই হ্যালো, ট্যাঙ্কি মারস নি রাইতকু? ওলা তো লাগে। এখন হাছা কথা ক। কান্দাত আয়। জি, কইন। আতলাম আয়, ভদ্রভাবে মাত। ও। কিতার লাগি চুরি করছো? এই টেকা দি কিতা করতে আছলে? ও আসলে কান্তা কইলা, কইন। আসলে হুজুর, এমবি কিনতাম আছলাম। মাইলে নরতা। ওরে বাপ রে বাপ। এই, ওরে বাপ রে বাপ, অত ডিজাইনে চুর ফালাইছত নি বে? হে? ওরে কেলেশের ঘরো কেলেশ। এমবি কিনা লাগি টেকা, নায় নি? তোর মা আছইন না নাই? আম্মা আছইন, আম্মায় দিছইন না টেকা, কইছিলাম। আম্মায় তোমারে দিতা, তোমার মায় তোমারে টেকা দিতা এমবি কিনা লাগি। একটা না মারিয়া পারলাম না রে। হুজুর। একটা না মারিয়া পারলাম না রে। মায় তোমারে এমবি কিনার লাগি দিতা। সারা রাইত জিও করিয়া চকুর মারতাম নি গুতা। আপনারে আমি হাছা কথা কইলাম, আপনে আমারে মারি দিলা নি। ও এক চড় খাইয়া কান্দি দিছো নি? আশপাশ মানষরে যদি খবর দেই, তে গণধোলাই নু দিব, মাস্টরর ফুয়া, বাদে নু পুলিশর গেছে দিব। জি না হুজুর, আমারে পুলিশো দেইন না জানো, আমার লাইফ নষ্ট অইযিবো, আমার কেরিয়ার নষ্ট অইযিবো। লাইফ নষ্ট? তোর কেরিয়ার তো তুই গড়রে না। তুই কেরিয়ার যদি, কেরিয়ারর চিন্তা করস, তে কেরিয়ার বালা কাজ করিয়া কেরিয়ার আগে গড়া লাগবো না নি? জি, হ্যাঁ? জি। ওখানে কেরিয়ার গড়া কয় নি? চুরি করিয়া এমবি ভরিয়া রাইতে তুই মোবাইলো সময় কাটাইয়া চকুর কালা তলা নিচ করিয়া ওটারে জিও কয় নি, কেরিয়ার কয় নি? হুন, তুই লাগি বালা মানষর ফুয়া। তোর বাপ হাছা মাস্টার নি? জি। ইস, এ মাস্টার কইস কেনে কস বে? চুর, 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 তুই নু চুর। বাপর কিতা নাম অইবো নি? তুই যে আবার কস আমার বাপ মাস্টার, হ্যাঁ? মাস্টারে মানুষ গড়ার, তোর বাপে মানুষ গড়ার কারিগর। কিন্তু দুঃখর ব্যাপার অইলো, তোরে গড়তা পারছইন না। তুই বাপর অবাধ্য সন্তান, অবাধ্য। বুঝছত? জি না হুজুর, আইজকে থাকি আর চুরি করতাম নায়। চুরি ছাড়ি দিবে বালা কথা, কিন্তু তোর তো এই যে বয়স, তোর তো লেখাপড়ার বয়স, তুই আমারে কথা দে, লেখাপড়া কিতা আবার শুরু করবে নি? লেখাপড়া আসলে করতে নায়, করতে নায়, ইবায় মন যাইতো নায় তো, যাইবো কিলা? হ্যাঁ? মাত, করবে নি লেখাপড়া? জি, চেষ্টা করমু। ও চেষ্টা করিস, চেষ্টা কেন থাকি করবে? কোন জাগা থাকি চেষ্টা করবে? আজকে থাকি। মন থাকি? জি, হ্যাঁ, মন থাকি। মন থাকি চেষ্টা করবে, ঠিক আছে নি? জি। এগু অইলো গিয়া পাওনাদারর টেকা, এগু আরো পাওনাদারর টেকা, খুজি খুজি মানষর টেকা লইয়া আটরাম, আর তুমি অনো 100 টেকা, কিছু খাইলিও। বালা মানষর ফুয়া তোর লাগি দিলাম, ঠিক আছে? আচ্ছা, একটা কথা কই। কও। আরো 10 টেকা দিলাইন না, আমার একটা এমবির অফার আছে, ভরি দিলাম আমি। কত? জেলা ও কদু, জেলা ও কদু। একটা চিপস খাইলিও, অইতো না। চিপসর অফার আছে নি? চিপসর অফার আছে নি? চিপস। যা, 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 যা। এ, ফুনি ভাই, ওই, মাস্টরর সালাম কই? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। এখন পয়লা মানষরে সালাম দিবে, তো মানষে বুঝবো তুই হিন্দু না মুসলমান, ঠিক আছে? যা। ই মারছে না, এগুলো মায়ার একটা দিও। সালাম ভাই, দেখুন। এরে, কই গেলায়? আমারে ফালাইয়া কই গেলায়? কই গেলায় তুমি? আমারে ফালাইয়া কই গেলায়? কই গেলায় তুমি? মন্তাই, তুই আমারে ফালাইয়া কই গেলে? দেখো চাইন, অখন আমি চউখেও দেখি না, আমি যাইতাম কিলা? এ মন্তাই, কই গেলে? বাহ, ই তো দেখি একবারে কুয়েল পাখির রুস্ট। এখন বাড়িত যাইতাম কিলা? ই কিতা? ইগু কানা না কিতা? তে তো খুব সুবিধা অইলো। আশপাশর তো কেউরে দেখরাম না। সুযোগ কিতা লইলিতাম নি? এরে মন্তাই, তুই অনো থাকি আমার লগে কানামাছি খেলরে নি? কিতা বে মন্তাই, মাতস না কেনে? তোর জবান বন্ধ অই গেল নি? আমি মন্তাই নায় গো সুন্দরী। তে তুমি কে? আমি কে? পরিচয় দিলে চিনবায় নি? চউখে তো দেখো না। অয়, আমি কানা, আমি চউখে দেখি না। তে চিনবায় কিলা? আচ্ছা, তুমার বাড়ি কই? আমার বাড়ি এয়ারপোর্টর সাইডে। এয়ারপোর্টর সাইডে? ইকানো কিতা করো? আমারে মন্তাইয়ে লইয়া আইছে, কইছে আমারে লইয়া ঘুরবো। মন্তাইয়ে লইয়া আইছে? বাক্কা সময় ধরি দেখরাম খালি মন্তাই মন্তাই কররায়। আসলে মন্তাইটা কে? মন্তাই আমার বয়ফ্রেন্ড। মন্তাই তুমার বয়ফ্রেন্ড? ও সোনার মাই গো, অউ বয়সো, অউ অবস্থায় চউখে দেখো না, আবার কয় বয়ফ্রেন্ড আছে। কেনে, চউখে না দেখলে কিতা বয়ফ্রেন্ড থাকতো পারে না নি? না, থাকতো পারে, থাকতো পারে, থাকতো না কেনে? আচ্ছা, অখন কও চাই, মন্তাই তো নাই, অখন আমি তুমার কুনু উপকার করতাম পারি নি? আচ্ছা, কইলে যে এয়ারপোর্টর কান্দাত তুমার বাসা, কুন সাইডে, কুন পাড়া? মঙ্গলপাড়া আমার বাসা। মঙ্গলপাড়া নি? ইখান তো আমি চিনি। আও, তুমারে আমি নিয়া তুমার বাসাত দিয়া আইমু নে। আপনে কিতা হাছাউ আমার বাসাত দিয়া আইবা নি, না কুনু দুই নাম্বারি কররা? ই কিতা কও? তুমার লগে দুই নাম্বারি করতাম কেনে? তুমি কানা মানুষ, তুমার তো উপকার করতাম, তুমারে বাসাত নিয়া দিয়া আইমু। এক কাম করো, তুমি আমার আত ধরো। আও, আও, আস্তে আস্তে আইও। তুমার বাসা কান্দাত থাকি। আইও। ইটা আমারে কই লইয়া যাইরা? তুমার বাসা কান্দাত থাকি। আমার বাসার নাম্বার আপনে জানলা কিলা? আচ্ছা, ইটা পাইমু নে বাদে, আও, আও, আইও, আইও। ইখান দেখি জঙ্গল, ইখান আমার বাসা নি? জঙ্গল? অয়। তুমি নু কইলায় কানা, ইখান জঙ্গল করি বুঝাই। আর আমার আত বদমাইশর বাচ্চা, আমি কানা নি তে? আত হরাও। তুমার তো চরিত্রর সমস্যা আছে। চরিত্রর সমস্যা কিলা? তুমি কইলে বাসাত যাইতে, আমি তুমারে বাসাত লইয়া যাইরাম। অখান বাসা নি, জঙ্গলেদি লইয়া যাইরে আমারে। মানে কিতা বুঝলাম না। মানে বুঝছত না নি? বুঝছত না নি মানে? বদমাইশ। আমি চোখ শেষ। যত ইন্টারভিউর ব্যবস্থা করে না কেনে, আমেরিকান কইন্যা বিয়া করলে ছোট মিয়ায়ও করবা। ছোট মিয়া কুনটা করলাম, সইন্যা করলাম, তাও না, ইলা ফিটফাট দামান তো মিলাইতে অইবো আর এগু ছোট মিয়ার লাখান। দিনের নবী মোস্তফা রাস্তা দিয়া হাইটা যায়, ছাগল একটা বান্ধা ছিল গাছেরই তলায় গো। মাম্মি, লুক, লুক, গাবনার আইলো। ও, আইতে দে, আইতে দে। ছাগল একটা বান্ধা ছিল গাছেরই তলায়, একটা বান্ধা ছিল গাছেরই তলায় গো। ছাগল, hello sir, stop, stop. নেও বা, ইতো দেখি আমি ডিজিটাল আপডেট উন্নত এক এলাকাত আইলাম না কিতা? ফকিরে ইংলিশ মাতে। নিশ্চয়ই আপনারা আমেরিকান ফকির? No sir, no. No? My God. O sorry, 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 my mistake, my mistake. আপনারা নিশ্চয়ই আফ্রিকান ফকির? No sir, no. Sir, Give me 1 pound. মারাইলিছে রে। অখন আমি পাউন্ড পাইতাম কই, কও চাই? পাউন্ড আমার লগে থাকে নি? তাইলে sir, give me 1 dollar. Dollar? নেও বা। এখনো আমেরিকান কইন্যা বিয়াও করছি না, আমেরিকা গেছিও। এবে মাত্র রুয়ানা অইছি আমেরিকান কইন্যা বিয়া করার লাগি পরীক্ষা দেওয়াত, বুঝছো নি? Sir, sir, give me 100 taka, please. Please, sir. 100 টেকা? ওই টেকার কথা আপনারা আরো আগে কওয়া আমারে উচিত আছিল। আচ্ছা, তে আপনারা কইলেন আপনারা কোন দেশি ফকির? আপনারা মনে কয় বানিয়াচং তনে আইছইন। আপনারা কোন দেশি ফকির তো কইলা না। আপনারা যে ইংলিশ মাতরা, আমি ইন্টারভিউ দেওয়াত আইলাম না আমেরিকা আইলাম, আমি তো চিন্তা করি পাইরাম না। Sir, made in Bangladesh, sir. আমরা বাংলাদেশি ফকির। বাংলাদেশি ফকির? রাস্তা যে পাকা করে না নি, পিচ করে না নি, আর অউ যে গালা গলায়, লাগে তো তুমরার মুখো খেয়ে গালা টিন মারিচ্ছে, ইটা মারি। স্যার, আমরা কালা দেখিয়া আপনে কিতা আমরারে লইয়া ঠাট্টা কররা নি? না, না, ঠাট্টা কররাম না, ঠাট্টা কররাম কিতার লাগি? আমি ইতা কালা মানুষ, আমার বাপর বংশেও দেখছি। এরে হুনো, একবার আমার অউ আফ্রিকার ভিসা অইছিল, আফ্রিকান কইন্যা এগু মাতছিলা আমার গার্ডিয়ান অকলে। বাদে আমি গেছি না, আমার রং ময়লা অইযিবো, কালা অইযিবো, বুঝছো নি? ও আচ্ছা sir. Sir, give me 100 taka, please. আচ্ছা, 100 না 1000 দিমু নে, ইটার লাগি তো আটকিতো নায়। আগে তুমরার সম্বন্ধে একটু আমি জানি, জানার একটু দরকার। আচ্ছা, ইয়ো কিতা? ও, তুমি তাইন একজন আরেকজনর লগে কিতা? আমার ফুড়ি স্যার, আমার ফুড়ি। আচ্ছা, আপনার মেয়ে? জি, জি। আচ্ছা, আচ্ছা, আপনে একটু ও সাইডে যাউক্কা, আপনার মেয়েরে একটু ও সাইডে যাউক্কা। যা গো, যা, যা। মেয়েরে বিয়া শাদি দিলাইছো নি না কিতা? জি না, জি না। ও আচ্ছা, মেয়ে তো খারাপ নায়, মাশাআল্লাহ আছে, স্বাস্থ্য উস্থ আছে, পুষ্ট ফাষ্ট আছে, ইয়ো কিতা? ও, এক কাজ করতা, আপনার মেয়েরে আমার বাসাত দিলাউক্কা কাজো। স্যার, আমরারে তো কেউ কাজো নেয় না স্যার, মানষে ডরায় দেখলে। না, না, অসুবিধা নাই, আমি নিমু, আমার বাসাত কাজো নিমু, আমি আমার ওয়াইফর মতন দেখিয়া রাখমু, সব সময় যতনে রাখমু আমি, কুনু টেনশন করার কুনু কারণ নাই। মাম্মি। না, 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 আপনে নু কইলা অখন বিয়া করাত যারা, ইন্টারভিউ দেওয়াত যারা, তে বউ যেলাখান রাখে, অলাখান রাখবা কইলা, বিষয়টা তো বুঝলাম না। না, না, আমি অউ জিনিসটা বুঝাইতাম চাইছি যে আমি খুব একটা ভূমিকা পালন করমু, দায়িত্ববান মানুষ যেলা, দায়িত্ব পালন করমু, নিজর বউরে যেলা দেখাশুনা করইন, ঠিক অলাখান করমু। এই রাস্তায় ঘাটে আটি আটি ভিক্ষা করা লাগতো নায়, ওটা বুঝাইতাম চাইছি আমি। আপনার টেকা দেওয়া লাগতো না। কেনে? আপনে যাউক্কা। কেনে আমার টেকা দেওয়া লাগতো না কেনে? আপনার চরিত্রত সমস্যা আছে, আগে চরিত্র ঠিক করউক্কা, এর বাদে। আমার চরিত্রত সমস্যা? ছোট মিয়ার চরিত্রত সমস্যা? ফকিন্নির ফকিন্নি অকল। এর লাগি তো রাস্তার মাঝে বইয়া ভিক্ষা করাইবে, তুমরার আইন বানি নাইবে, কুনুদিন আয় উন্নতি। ব্যবহার ঠিক করউক্কা, ব্যবহার। অনে কুনতা মাতলাম না, কেউ উনের উনের নিবে, কুনতা মাতলাম না, একবার যাইতাম, ইন্টারভিউ দেওয়াত যাইতাম, বিয়া করতাম, আর নাইলে বুঝলায় নি, কুসাইত লাগাই দিছো। বুঝা যার, ব্যবহারে বংশর পরিচয়। আর ব্যবহার আমারে হিকাইও না। Sir, sir. কিতা, কিতা? ও সোনার কিতা ফালাই দিছইন, স্যার। ওই, ওই দেখো, ওই দেখো চাইন বা সোনা। আমার গলা খালি নি, দেখো চাইন। জি, খালি তো লাগে। ওই, ওই, দেখছা গলার মাঝে আছলো, ইচ্ছা ও পড়ি যায়। সব সময়, তা তো সব সময় তো খালি সোনার জিনিস ব্যবহার করিয়া তো অভ্যাস। আচ্ছা, কতখান অইবো ইনো কও চাইন, ওজন কতখান অইবো অনুমান? পুরা 5 ভরি, স্যার, পুরা 5 ভরি। স্যার, আপনে যে চেইনটা আতো লইয়া গলাত দিলাইলা, হ্যাঁ, ইটা চেইনটা কিতা আপনার নি? অন্য কেউর তো অইতো পারে। অন্য কার অইতো, অন্য কার অইতো। ফকিন্নি, ফকিন্নি অকলে গিয়া যে মাত মাতরা। ওটা 5 ভরির চেইন, এই অত্র এলাকার মাঝে আর এখন বেটা আছইন নি গলাত দিয়া আটতা? একমাত্র ইটা গলাত দিতে অইলে ছোট মিয়া দিতা। বুঝছো নি? আর এখন বেটার ইটা ই অইছে না, পাওয়ার অইছে না। আচ্ছা, ইনো যে 5 ভরির চেইন, তুমি বুঝলায় কিলাখান কও চাইন? Idea, idea, sir. অনুমান কইরা নিছো নি? জি, জি, অনুমান। আচ্ছা, তো তোমার তো আইডিয়া আছে, খারাপ না, হ্যাঁ? আচ্ছা, স্যার, আপনার সোনার চেইন আর ওজন কতখান আপনে জানইন না নি, স্যার? না, না, আমি এই যে সোনার চেইন, ইটা তো জীবনে ওজন কইরা কিনছি না তো। আমার চেইন একটার দরকার, জুয়েলারির দোকানো গিয়া কইলাম, "একটা চেইন আমার লাগি বানাইলেই চাই।" ওইটা কইছে, লইয়া আইলাম। আংটি একটা দরকার, বানাইলেই, হে বানাইলেই আমি পয়সা দিয়া নিলাম। ইটা ওজন বুজন কুনুদিনও করছি না। স্যার, আপনার অত বড় উপকার করলাম, 5 লাখ টাকার চেইন পাইয়া আপনারে দিলাইলাম, আপনারে থুড়া সাহায্য করিয়া যাইন না নি? উঙ্গা ফকিন্নির ফকিন্নি অকল। চেইন ওগেছা দেখিলিছো সোনার, আর দেখিয়া জিভটা লাম কই গেছে নাই। তুমরার অত লোভ লালসা কিতার লাগি? পরার সম্পদ, পরার ধন দেখলে তুমরার কিতার লাগি অতটা জিভটা লাম? একজনর পকেটো টেকা দেখলে ইগুন কফতে তুমরা আনতায়। প্লিজ, প্লিজ কইয়া পাও আতো ধইরা খালি সাহায্য করবে। ওরে চেইন ওগেছা দেখিলিছো, আমার গেছে খুচরায় টেকা। কিতার লাগি? তুমরার ইতা লোভ লালসা যাইতো কোন দিকে? অইছে স্যার, দেওয়া লাগতো না, আপনে যাউক্কা। চাইও বুলে অইলে আর খুঁজছো না। জি না। এখানো যাইতাম ইন্টারভিউ দেওয়া। কুনকা ফইকরার ফইকরা কুনানোর, হি? আমরা বুলে লুবি, তার বুলে চেইন একটা, দেখছত নি? এ কত বড় লুবি বেটা, হি? আয়, অনো বা, অনো বা, আয়। না, না, একটু তো না খারাপ গা। কিতা অইছে? বুঝছো নি? এরে, আমি খুব অসহায় মানুষ, বুঝছো নি? একটুতা যদি আমারে সাহায্য করি যাইতা। অসহায় মানুষ সাহায্য করতা? জি। আমি সাহায্য করতাম নি? বুঝছো নি? আপনে সাহায্য করতা, আপনারারে আল্লায় দিছইন। আল্লায় দিছইন দেখিয়া সকলরে সাহায্য করতাম নি বা? কিতা অইছে কও? কথা অইছে গিয়া বুঝছইন নি? আমার ফুয়ার দুইওটা কিডনি নষ্ট অইগেছে, ও যদি সাহায্য করে না, কিন্তু মনে করো আমার ফুয়ার একটু চিকিৎসা করাইতাম রে দুইওটা বাবা। কিডনি নষ্ট অইগেছে নি? ওই, ওই। ইয়ার লাগি এখনো বেঁচে আছে নি? বাঁচি আছে রে বাবা, বুঝছইন নি? ইগুলা সাহায্য তুলিয়া কুনু লাভ অইতো নায়, ইগু বাঁচতো নায়। ও ইগুলা বাবা। আসলে ছাড়ি দেও রে বাবা, এরে। আল্লাহর রাস্তে দিলাও ইগুরে, ইগু আল্লাহর রাস্তে ছাড়ি দেও। ও বাবা, আজরাইলে যদি জান নেইন না, বুঝছো নি, জোরে কেউ নিতে পারবো নি। আল্লায় রাখছে রাখতা, ইয়া কষ্ট দিরা, আর আপনারা সাহায্য করতা, আমি মনে করো চিকিৎসা করতাম রে বাবা, আর কুনতা নাই, আল্লায় বাঁচানো। ওরে বাবা রে চান, তুমি দেখা যায় বউত বড় ফেসাল পারবা মিয়া, তুমি যে ধান্দাবাজি কররায় না নি, ইতা আমারে হিকাও নি। ইতা কত জাতর ধান্দা বার অইছে, কিডনি নষ্ট অইগেছে, ফিতো ফাত্তর অইগেছে, মাথাত ব্রেইন টিউমার, মাথা নষ্ট, কততা। ইতা আমার আগে কইয়া লাভ নাই, আমি কুনু সাহায্য করতাম পারতাম নায়। আচ্ছা জনাব, আপনে আমারে একটুতা বিশ্বাস করউক্কা, বুঝছইন নি? আপনে কউক্কা চাইন আমারে দেখতে কিতা ধান্দাবাজ লাগে নি? বিপদো পড়ছি এর লাগি কইরাম আপনারে, আপনে একটু সাহায্য করতা, আমার বাইচ্চার একটু উপকার অইবো, আল্লায় আপনারারও উপকার করবা। ইস রে বাবা, যাইতাম আর ওবাদি লাগাইলা নি কুবা। আচ্ছা, তুমার কিডনি আছে নি? আছে তো রে বাবা, আমার কিডনি না থাকলে আমি দুইওটা বালা নি, দুইওটা বালা নি? দুইওটাউ বালা। তুমার বউ আছইন নি? আছইন। তুমার বউর কিডনি বালা নি? বালা তো। তুমার বউর কিডনি বালা, তুমার কিডনি বালা, তে তুমি মানষর গেছে সাহায্য চাও কেনে? ও। তুমার কিডনি একটা, তুমার বউর কিডনি একটা দিলে কিন্তু ফুয়া সুস্থ অই যায়। বুঝছি রে বাবা, তুমি যে কথা কইছো, বুঝছো নি, আমার একটা আর আমার বউর একটা দিলে সুস্থ অই যায়। অইলে রক্তর গ্রুপর লগে নু মিলে না রে। তুমার রক্তর গ্রুপর লগে মিলে না, বউর রক্তর গ্রুপর না। তে তো ইগু তুমার ফুয়া নায়। ও বাবা, আমার ফুয়া বুঝছো নি, ইলা কত মনে করো গা মিলে না গ্রুপে গ্রুপে। বাবারে, চান ইখানো বেজাল আছে। বাবা। তুমার ফুয়ার ডিএনএ আর তুমার ডিএনএ টেস্ট করি দেখবা, ইগু তুমার ফুয়া নায়। ইখানো বেজাল আছে। ও বাবা, এরে, আমি অত শত ইতা বুঝি না, আমি ডিএনএ টেস্ট করাইতাম কেনে, কও চাই। তুমি যে ধান্দা বান্দা কররায় না নি, সব কিছুর প্রমাণ মিলে, তুমার ফেসও মিলে, বুঝছো নি? ধান্দা বান্দা ছাড়ো রে বাবা, আল্লার নাম লও, আর ধান্দা বান্দা করিও না। অখন যাইতাম, বিরক্ত করিও না। ও বাবা, দিতায় না নি বা? ও রে মিয়া, যাও। ইয়া আল্লাহ, আল্লাহ বুঝছো নি, ও যে আমারে সাহায্য বিচারা করলো না, আল্লাহ তার টাটা আল্লাহ, তার টাকা পয়সা, ধন সম্পদ, সব তো আল্লাহ দিছে, কিন্তু আমারে দিল না। আল্লাহ, যাইরাম কি রে আল্লাহ। নবী মোস্তফা রাস্তা দিকে হাইটা যায়, ছাগল একটা বান্দা। হুজুর, আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ও, আপনারা সিলেটি মাতরা, কিন্তু আপনারার চেহারার মাঝে ওই যে আফ্রিকার দেশর মানুষর পুরা চটক মারছে। হুজুর, আল্লায় যেলাখান দিছইন, ওলাখান তো শুকরিয়া। ওই, শুকরিয়া আদায় করতা, এগু ঠিক আছে। না, না, আপনারা মাপুরি নি? আমার বইন। বইন নি, মাশাআল্লাহ, খুব সুন্দর লাগে, দুইজনরে সুন্দর লাগে। আচ্ছা, আপনারা ভিক্ষা করইন না নি? জি, জি। মোবাইল কেনে আপনারার তালো? জি না, ইগু আমার আম্মার, নষ্ট অই গেছে। দিছইন ভিক্ষা করি, টেকা উকা পাইলে ঠিক করি নিতাম। ও, আচ্ছা, আচ্ছা, আচ্ছা। আমরার তো আর ব্যাগ নাই। ও আচ্ছা, বুঝছি। আপনারার আম্মার চেহারা কিতা আপনারার লাখান চিক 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 করে? জি, আমরা সব যা আছি। ওলা না নি? জি, জি। কালা বংশ আপনারা? জি। না, ঠিক আছে, ওই যে আপনারা কালা অইলেও ই অইছে, ওই যে চেহারার মাঝে মায়া আছে, লাবণ্যতা আছে, মায়া মায়া লাগে দুইজন মানুষরে। হুজুর, আল্লার রাস্তে আমরারে কিছু দিয়া যাউক্কা। ভিক্ষা তো দিতাম, ঠিক আছে, কিন্তু আপনারার একটা জিনিস কিন্তু আমার ভালা লাগছে না। কিতা হুজুর? ওই যে আপনারা মানে জোয়ান দুইজন মহিলা, হ্যাঁ? আপনারা ইচ্ছা করলে মানষর বাড়ি বাড়ি কাম করিয়া খাইতা পারতা, পারতা না খাইতা? হুজুর। তো নাই মজা, তো নাই মজা খাইতা পারতা, কিন্তু ই কাম না করিয়া কিন্তু আপনারা আতা তুলছে। হুজুর, কেউ আমরারে কামো নেয় না। কামো নেয় না কেনে? আর মানষর ঘরো বাইচ্চা কাইচ্চা থাকে, বাইচ্চা কাইচ্চা দেখলে আমরারে ডরায়। না, আসলে কিন্তু ইখান হাছা কথা, ডরাইবার কথা। আপনারারে তো আমি দিনো দেখছি রাস্তাত। সন্ধ্যার পরে যদি আপনারা দুইজনরে আমি দেখতাম, তে তো আমার ফিলই লই গেল গিয়া অনে। দোয়া দুরুদ যেতা মুখে দিলে পড়লাম অনে, কিচ্ছু কাম অইলো না অনে, বুঝছইন নি? হুজুর, আপনে আমরারে লইয়া মজা কররা না নি? না, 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 মজা কররাম না, বুঝছইন নি? আমি আসলে বুঝাইয়া কইরাম। একটা কাজ করবা, একটা কাজ করবা জীবনে, আপনার বইনরে আপনে বুঝাইন জানো, যেহেতু আপনে বড় তো নানি, বড় নানি আপনারা। জি, জি। হয়। ই অইলো গিয়া যে ভিক্ষা করাটা অইলো গিয়া একদমই একবারে নিকৃষ্টতম হালাল, বুঝছইন নি? মানে পারি মানুষ অতি কাজটা আপনে করতা না, ঠিক আছে না? জি। অনেক কাজ আছে, মনে করউক্কা একটু এই টেকা জমাইয়া হাঁস মুরগ যদি লালন পালন করইন, এরপরে তো সংসারটা চলে, চলে না নি? জি, জি। ওটা ওই লাগি কইরাম, মনে কুনতা নিবা না। আচ্ছা, হুজুর। আসলে আমিও আপনারার আল্লায় অতটা দিছইন না, এরপরেও মনে করউক্কা, চলরাম, আল্লাহ শুক্রিয়া। ও অগুন কাকি, আমি 100টা টেকা রাখছি কেনে, আমার একটু ভাড়া দরকার আছে, এর লাগি। আর নাইলে অগুন দিলাইলাম অনে। ইয়া আল্লাহ হুজুর, অনেক মানুষ আছে জানইন নি, লাখ লাখ টেকা থইয়াও 10টা টেকা ভিক্ষা দিতো নায়, কিন্তু আপনে 100 টেকা রাখিয়া সব টেকা আমরারে দিলাইছইন। আপনার মন অনেক বড় হুজুর। না, ইটা অনেক বড়। মন ছোট বড় দেন সব অইলো গিয়া উপরআলার খেলা, অউ জিনিস। জি, জি, জি। আচ্ছা, যাউক্কা। মাম্মি, honest man. হ্যাঁ, আমি বুঝলাম না। তাইন আপনারে মাম্মি ডাকলা কেনে? মাম্মি তো মা। আপনে কইলা কিতা আপনার বইন? জি, জি, আমার বইন। কিন্তু তাইর মাথাত একটু সমস্যা অয় মাঝে মাঝে আকি। উল্টা উল্টা মাতিলায়। ও। জি, হুজুর। বুঝছি। এই, উল্টা উল্টা মাতস কেনে, হ্যাঁ? আমি তোর মাম্মি নি, আমি তোর সিস্টার। ও, sorry, sorry, sister. ওরে বাপ রে বাপ, আপনারা দুইও বইনে দেখি ইংলিশ মাতরা, ব্যাপার কিতা? আপনারা লেখাপড়া জানইন নি? জি না, আগে এয়ারপোর্ট ভিক্ষা করতাম, ইখান থাকি শিখছি। ও আচ্ছা, মানে মুখে মুখে, মুখে মুখে শিখ অই গেছে। জি, জি। আচ্ছা, ঠিক আছে, আমি যাই, আপনারার আরো সময় নষ্ট। জি। ওই যে কথা কইছি, মনে আছে তো? জি, জি, মনে আছে। ভিক্ষা করার চেষ্টা করবা, আচ্ছা। ছাড়ার চেষ্টা করবা। আচ্ছা। ঠিক আছে, যাই ছোট বইন। জি। আসসালামু আলাইকুম। হুজুর, হুজুর, আপনার টেকা পড়ি গেছে। ইয়াল্লা। ও সব 1000 টেকা নোট, বাক্কা টেকা। জি, জি, বাক্কা টেকা দেখা যার তো। ও, ই টেকা তো আমার নায়। ওই যে আমি 100 টেকা রাখছি আমার ভাড়া লাগি, বাদ বাকি তো সব টেকা আপনারারে দিলাইছি। ইয়াল্লা, ই টেকা আপনার নায় নি? জি না, ও দুঃখ, আমার কাছে একটা টেকাও নাই। এই, হুজুরে কইরা এই টেকা হুজুরর নায়, তে কার? হুজুর, আপনে ভালা করি চেক করি দেখউক্কা, বোধহয় টেকাটা আপনার পকেট থাকি পড়ি গেছে। জি, জি। জি না, জি না, আমি আর চেক করতাম কিতা? আমি 1000 টেকা কুনু লুটো লইয়া বার অইছি না, 700-800 টেকা, অউ আপনারারে যেগুন দিছি অগুন, আর অউ 100 টেকা আমার গেছে রাখছিও আমি ভাড়া দেওয়ার লাগি। হুজুর, হ্যাঁ? আপনে কইরা এই টেকা আপনার নায়, তে আমরারও তো এই টেকা নায়, এই টেকাটা কার? না, কার ইখান তো আমি কইতাম পারতাম না। আপনে কইছইন দেখিয়া আমি আপনার আতো তুলিয়া দিছি। কার টেকা কার যে অইবো আল্লাহ মালুম, আমি জানি না। আচ্ছা হুজুর, আপনার কিতা টেকার প্রতি কুনু লোভ নাই? আছে, তা তো না কেনে? এই যে ঘুম থাকি উঠে যে টেকার ধান্দায় জো কররাম, ঘর থাকি বার অইছি, ইয়ে করছি, কষ্ট আমার রুজি করা লাগিতো, কিন্তু অইন্যর টেকার প্রতি আমার কুনু লোভ নাই। পরিশ্রম করিয়া যা আছে, এগুনও আমার। এখন টেকা ইগুন কিতা করতাম হুজুর? না, ইটা আমি জানি না, ইটা আমি কইতাম পারতাম না। আপনি নেউক্কা গি। জি না, জি না, জি না, আমি অইন্যর টেকা নিতাম কেনে? ই টেকা আমি কিতা করবা আপনার ব্যাপার ইটা। ঠিক আছে, দেখি, ওই যে কইছিলাম কিন্তু, জি, জি। ভিক্ষা করা ছাড়বা, জি। ঠিক আছে? যদি প্রকৃত মালিক পাইন, প্রমাণ সহকারে, তাই দেওয়ার চেষ্টা করবা। জি, আচ্ছা, হুজুর। আসসালামু আলাইকুম। নবী মোস্তফা রাস্তা দিয়ে হাইটা যায়, ছাগল একটা বান্দা। ইয়া আল্লাহ, আমার চশমা কই? লাঠি কই? মাশাআল্লাহ, মাশাআল্লাহ, অত সুন্দর কইন্যা। ইনো কিতা? ই তো দেখরাম লাঠি একটা, ইনো দেখরাম চশমা এখান, কানার লাখান আতাত। কিতা কানা উনা না কিতা? মন্তাই কই গেলে বে? এ মন্তাই, দেখো চাইন, আমার লাঠিও হারি গেছে, চশমাও হারি গেছে, অখন আমি কিলা তুকাইতাম? আমি তো চউখেও দেখি না। ও, তে তো কানা, চউখে দেখো না। আচ্ছা জনাবা, ইনো টেনশনর কুন্তা নাই। আপনে যুদিও চউখে দেখইন না, আমি তো আছি। আমি আপনার ইটা দিরাম। ও নেউক্কা আপনার চশমা। আপনে কে? ও নেউক্কা আপনার লাঠি। আমারে আর চিনিয়া কিতা কথা কউক্কা চাইন। আপনে যুদি চউখে দেখইন না, তে আপনে ইবায় আইলা কিলা, বারইলা কিলা? আমার বয়ফ্রেন্ডর লগে আমি আইছি। নে ও বা, ইবায় কানা অইলেও ইবায় ঠিক আছে। তেউ বয়ফ্রেন্ড কই গেল তে? বয়ফ্রেন্ডর লগে কই যাইতে আছলা? আমার বয়ফ্রেন্ডে আমারে পার্কো লইয়া যাইতো আছলো, অখন আমারে ফালাইয়া কই গেছে? ও আচ্ছা, আচ্ছা। তো বয়ফ্রেন্ডে পার্কো লইয়া যাইতো আছলো, তে ইনো নু টিল্লার উপরে থইয়া গেছে গি, ইনো আইলো কিতার লাগি টিল্লার উপরে? না, হে আমারে অনো থইয়া গেছে বাদাম আনাত। আর আকতা আমার আত থাকি লাঠি পড়ি গেছে, অউ লাঠি তুকানিত লাগি আমার চশমাটাও পড়ি গেছে। আচ্ছা, আচ্ছা, বুঝছি, বুঝছি। তো দুইওজনে অনো পার্কো বইয়া রসর গফ করতায় আর কুটকুটাইয়া বাদাম খাইতায়, ইটা তো বালা কথা। তখন যে বাদাম আনাত গিয়া যে তুমারে ফালাইয়া থইয়া গেলো গি, কত সুন্দর কইন্যা। এখন আমিও যুদি ফালাইয়া থইয়া যাই, ইনো তো আবার আশপাশে হিয়াল কুত্তার অভাব নাই, টাইন্না ছিড়িয়া নু নিবাগি। ই কিতা কইন? আমি তো হিয়ালর ডাক এমনিতেও ডরাই। হিয়ালর ডাক এমনিতেউ ডরাই না। আর কুত্তায় কামড় দিলে বাঁচবা নি? না। আমি কুত্তাও ডরাই। কুত্তাও ডরাই। তে ইকানো থাকবা কিলাখান কউকা চাই? কুত্তার কামড়ও ডরাই, হিয়ালর ডাকও ডরাই। আপনার বাড়ি কুনান? আমার বাড়ি এয়ারপোর্ট। ও আচ্ছা, তে যাইবা কিলাখান অখন কউকা চাই? আমারে একটু আগুয়াইয়া দিয়াইন না নে। আচ্ছা, আচ্ছা, তে ইলা যখন আকুতি মিনতি কররা, আমি তো আবার ছোট মিয়া এক কথার মানুষ, আমি তো আবার না করতাম পারি না। এতে যদি মনো করউকা আপনারে আগুয়াইয়া দেওয়াত গিয়া যদি না আমার টেকা 400-500 যদি খরচ অই যায় গাড়ি ভাড়া, তাও কুনু সমস্যা নাই, ছোট মিয়া লইয়া যাইবা। আর ছোট মিয়া না করুয়া মানুষও নায়, বুঝছইন নি? এক কথার মানুষ, সবসময় একটু স্টাইল করিয়া থাকি, ইখান জানে, এলাকার সকলেও জানে, বুঝছইন নি? ই অসুবিধা নাই। আচ্ছা, তে ঠিক আছে, আপনে কিন্তু যাইতে অইলে আমার আতো ধরতে অইবো, আতো ধরতে অইবো। ও ধরউকা। এয়ারপোর্ট কইলা নাই? এয়ারপোর্টর কুন সাইড কইলা? মঙ্গলপাড়া। মঙ্গলপাড়া। কুনু অসুবিধা নাই, কুনু অসুবিধা নাই, কেউ দেখলেও তো নি না। না, কেউ নাই, আল্লায় দিন। আউকা, আউকা, কুনু অসুবিধা নাই। ও, খিয়াল করি আইন যে। আতখান যে নরম, অত নরম, কিতার লাগি আত একবারে সফট। খিয়াল করি আতো। দেখো, দেখি আইও, খিয়াল করি আইও। কিন্তু আবার দেখো না কিতা। দেখাইতাম। আচ্ছা, এক কাম করো। ও ভাই একটু হাইক মারি উঠছইন যায়। ও ভাই একটু হাইক মারি, ও ভাই উঠা লাগে। ইবায় কিতা? ইবায় তো তুমার বাড়িত লইয়া যাইতাম। ইবায় আমার বাড়ি নি? ওই, ও তো তুমার বাড়িত যাইতাম, ও ভাই লইয়া। ইবায় আমার বাড়ি নি, ইখান তো দেখান টিলা। টিল্লা? টিল্লা তুমি দেখলা কিলা? তুমি নু চউখে দেখো না? তুমার কিতা মনো অয় আমি চউখে দেখি না নি? তুমি চউখে দেখো নি? তে কিতা? ইনকায় আমারে লইয়া যাইতায় কেনে, বদমাশর বদমাশ খানোর। এরে, এরে, গাইল দিবায় না, বদমাশ কইবায় না। ছোট মিয়া বদমাশ নায়। বদমাশ না তে কিতা? তে আমারে লইয়া ইনকায় কই যাইতায় আছলে? আল্লাহ মাবুদ, ইবা তো মনো অইলো তুমার বাড়ি তো একটু ঘুরাইয়া গেলাম রে, বুঝছো? ওই, ইনকায় আমার বাড়ি কুনকায় যাইতা? ছোট মিয়া মনো কইলা বদমাশ নায়। ছোট মিয়ার কাহিনীটা এলাকার মানুষ ছাড়া বারা মানুষে জানেও না, বুঝছো? ওই রে বা, তোর চরিত্র ভালা নায়। ও বা, এখন আমি তোর চরিত্র জনাব, জনাব। দূর ও মিয়া, তুমি আর খাড়া করার সময় পাইলায় না নি মিয়া, আমারে করে দি বাগুন নিয়া দৌড়ার মিয়া। আচ্ছা, আর দৌড়াইতো না, অনো বও। কিতা, তুমার দরকার কিতা রে ভাই, কও। দরকার অইলো কিতা বুঝছইন নি? আমি বউত বড় এক বিপদর মাঝে আছি। তুমি বিপদো, তে আমি কিতা করতাম রে ভাই, কও চাই? আপনারা বুঝছইন নি, বড় লোক মানুষ। আমারে অউ থুড়া সাহায্য করতা কি, অখান আর কুন্তা নায়। ও নে ও বা, তুমরার যন্ত্রণায় নানি, তুমরার যন্ত্রণায় সুটকুট, শু, সানগ্লাস, সোনার চেইন, সোনার ঘড়ি, সোনার আংটি, ইতা ব্যবহার করা বাদ দিলাইছলাম। কিতার লাগি জানো নি? তুমরা রাস্তায় ঘাটে দেখলে, ওতা দেখ, ওতা ফিন্নো দেখলেউ খালি সাহায্য খুঁজো, খালি সাহায্য খুঁজো। ইটা তো সাহায্য খুঁজা নায়, ইটা অইলো চাঁদাবাজি। ইটা চান্দা লওয়া তুমরা শুরু করো। জি না, জি না, ইগু চাঁদাবাজি না, বুঝছইন নি? আমি সাহায্য চাইরাম, অগু দিতা আগে আমারে, আমি সমস্যার মাঝে আছি, এর লাগিউ কইরাম। ও বাবারে ভাইরে, আমি সাহায্য এই মুহূর্তে দেওয়ার মতো আমার ই সময় নাই, ই ক্ষমতাও নাই। আমি আছি বড় একটা পেইনর মাঝে আছি রে ভাই, আমারে তুমি মাতাইও না, আইও নি বা সোনা। ভাই রে বা, আমি বউত বড় এক বিপদো, বুঝছইন নি? আমারে থুড়া সাহায্য করিয়া যাও, আল্লায় তুমার ভালা করবা। এরে হুনো রে ভাই, আমি তো কেউরে সাহায্য করি না। আচ্ছা, তুমার যে কইরা বউত বড় বিপদ, তুমার বিপদটা কিতা আমারে কও চাই? ভাই রে বা, আমার এক ফুয়া, বুঝছইন নি? আচ্ছা। ও আমার ও ফুয়ার দুইওটা কিডনি রে বা ভাই নষ্ট অইগেছে। ও হো হো হো। ও দুইও কিডনি লাগানিত মনে হয় বাক্কা পয়সা লাগে, এর লাগি সাহায্য করবে। ওই ভাই, ওই, ওই। ফুরুতা কয়গু, ফুরুতা কয়গু? ও আমার এক ফুয়া রে বা ভাই, আর নাই। ওই এক ফুয়াউ? ওই। আর ফুরুতা ফুরুতা নাই? না ভাই। ইয়ো আছে নি, তুমার বউ আছে নি? জি, ওই আছে। বউ আছে? জি, ওই। আর ও চিন্তা কররায় ফুয়াগুরে বালা করতায় বাঁচাইতায়। ইতা রিস্ক লইয়া লাভ নাই। ইতা কিডনি বিডনিত বেমার আইলে ইতা অত সহজে বালা উলা অয় না, বুঝছো নি? আল্লায় যতদিন বাচ্চার হায়াতি দিছইন, অতদিনউ বাঁচবো। আর বউও যখন আছইন, নিজেও এখনো জুয়ান থাকবো আছো, আল্লায় দিবানে আরো বাচ্চা কাচ্চা অইবো নে, অত চিন্তা উন্তা করিও না রে বা ভাই, বুঝছো নি? ও ভাই, এ রে ভাই, হুনো, থুড়া সাহায্য করিয়া যাও রে ভাই। দূর ও মিয়া, তুমি তো বড় বাদ মানুষ নি। বালা একটা সুন্দর একটা সাজেশন দিলাম, তুমি আবার আমার গেছে সাহায্য খুঁজা। যাইতাম একবার দিন নিয়ত করছি, বালা এক জাগাত যাইতাম, তুমি অনো আমারে বেড়া চেরা দিলা। ও, এরে হুনো, আরো ধান্দা তুমারে দিয়া দিলাম আমি, তুমার লাভ অইবো। ফুয়া যুদি মনে করো বাঁচতো নায়, টেকা পয়সা জোগাড়ও করতে পারতে নায়, ফুয়ার শরীলো বউত জিনিস আছে, হার্ট, লিভার, চউখ, এই সেই ইতা বেচা যায়। ওতা বেচিলেও আরো টেকা কিছু জমাইবো, দুইজনে বইয়া খাইবায় নে। ও ভাই যাও, ও ভাই যাও, অইন্য কারোর গেছে গিয়া খুঁজো, যাও, যাও, যাও মিয়া। আল্লায় তুমার উপরে গজব ফালাউক্কা, তুমি যে একটা জো দিয়া যাইরায় আমার ফুয়ারে। বেটা অজ্ঞান না কিতা? হ্যালো, ছোট বোন। Hello, hello. Hello, ও বোন। হায় রে হায়। ও বোন। Hello, hello. ইয়া আল্লাহ, অত সুন্দর ফুড়ি রাস্তাত ইলা তো ফালাইয়া তো থইয়া যাওয়া তো ঠিক অইতো নায়। মানবতা তো একটা আছে। হ্যালো, ও বোন। কে, কে, মন্তাই নি? এ? আমার লাঠি কই? এ, লাঠি, লাঠি, লাঠি। আমি মন্তা নায়, মন্তাই নায়। আমি অইলাম কি, এই, আমি এক পথিক। রাস্তা বাদে আইরাম, তোমারে দেখলাম। ও বোন, তুমি চউখে দেখো না? না। ইন্না লিল্লাহ। তুমি ইকানো কিলা আইলায়? আমি আইছি আমার ফ্রেন্ডর লগে ফাহানি। হে কই? হে কানো আমি কইতে পারি না, তুকাইয়া পাইরাম না। ইন্না লিল্লাহ। তোমারে ফালাইয়া গেছে গি নায় নি? হে? কুনতা খাবাইয়া কিতা টেকা পয়সা নিছে কিনি তোমার? না, কুনতা খাবাইছে না, তবে ক্ষতি করার চেষ্টা করছে। না, না, ক্ষতি করার চেষ্টা তো করবো। আচ্ছা, কও চাইন, তোমার মা বাপে ইলা তোমারে দিলা কিলা? আচ্ছা, তোমার যে ফ্রেন্ড যারে কইরায়, ইগু ছেলে না মেয়ে? ছেলে। ও, বয়ফ্রেন্ড নায় নি? আচ্ছা, তুমি কই যাইতায়? আমি আমার বাড়িত যাইতাম। বাড়িত যাইতায়? ও তোমারে রাস্তাত ফালাইয়া গেছে গি? অয়। খারাপ, খারাপ। আচ্ছা, ও বোন, আমি তোমারে কুনু হেল্প করতাম পারি নি? আমার বাড়িত নিয়া দেউক্কা। তোমার বাড়ি কানো? এয়ারপোর্ট। এয়ারপোর্ট কুন জাগাত? মঙ্গলপাড়া। মঙ্গলপাড়া। আচ্ছা, আমি যদি তোমারে মঙ্গলপাড়া নিয়া দেই, আমিও বাড়ি যাইতাম, সমস্যা নাই। আচ্ছা, তে আমারে নিয়া দেইন। উঠো, উঠো, উঠো। আমার আতো ধরো। না, আর আতো না, আমি লাঠি ধরবো। তুমি লাঠি ধরো, লাঠি ধরো, শক্ত করি লাঠি ধরো। আচ্ছা, উবা, উবা, উবা। আও, আও, আও। ও লাঠি ধরিও, লাঠি ধরিও। আও। আচ্ছা, আপনারে একটা কথা জিকাই। কিতা বোন? আমার আত হক্কলে ধরতে চায়, আপনারে কি ধরলা না? না, না, আসলে তো দেখো, আমরা একে অপরর অপরিচিত, তারপরে অইলো গিয়া, আমি বেগানা পুরুষ, আতো ধরাধরি তো, যেহেতু এটা লাঠি ধরো, লাঠি ধরো, পারে না। অয়, কারণ একজন আরজনরে চিনি না। তো লাঠি ধরো, বোন। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। জি জনাব, কিছু কইবা নি? জি, তুরা কইতে পারলাম না। আচ্ছা, কইলউক্কা। আমি তো একটু ব্যস্ত মানুষ, বিজি আছি। কিতা কইতা, কউক্কা চাই? জনাব, আমি বহুত বড় একটা বিপদর মাঝে আছি। কিতা অইছে আপনার? আমার, বুঝছইন নি? জি। আমার পুয়ার দুইওটা কিডনি নষ্ট অই গেছে। ও, দুইটা কিডনি নষ্ট? জি অয়। আচ্ছা, ইয়ে কিতা চিকিৎসা করাইরা নি? জি অয়, চিকিৎসা করাইরাম, অখন আমার আতো কুনু টেকা নাই, অউ কইছিলাম আগে, আপনে যদি আমারে থুড়া সাহায্য করইন। ইয়া আল্লাহ, কিডনি নষ্ট অই গেছে দুইটা। ইয়ে, চাচাজি, ইগু তো বউত টেকার ব্যাপার, চিকিৎসাতে আর কি বউত টেকা লাগবো। আচ্ছা, আমি কিতা আপনারে সাহায্য করতাম পারি? জনাব, আপনে যা পারইন আমারে সাহায্য করউক্কা। আমি যা পারি দিতাম, আমি যা পারি দিলে আপনার কিতা লাভ অইবো, কউক্কা চাইন? টেকা তো বেশ কিছু টেকার দরকার। জি। ডাক্তারে কিতা কইছে? ডাক্তারে কইছে, বুঝছইন নি, দুইওটা কিডনি যদি ঠিক করতে অয়, লাগাইয়া দিতে অয় আগে। অন্তত পক্ষে একটা তো লাগাইতে অইবো আপাতত, জি। বাঁচতে অইলে। 7-8 লাখ টেকা যায় কিন্তু লাগবো না, 7-8 লাখ টেকা তো যাওয়ার কথা। আচ্ছা, অতটা আপনারার এলাকাত কিতা ধনী দানবীর বা লন্ডনি আমেরিকান কুনু মানুষ নাই? জি অয়, আছইন, থাকলে কিতা অইবো? কেউর দরজাত গেলে কেউ আমারে দেয় না, বুঝছইন নি আপনে? ও, আচ্ছা, আমি আপনার, হায় রে হায়, বিপদর মানুষ তো পরে। বিশ্বাস করুক, আমার কাছে তো আর টেকাও নাই, 100 টেকাও, 100 টেকা আমার গাড়ি ভাড়া রাখছিলাম, বুঝছইন না নি? অগুন আপনারে দিলাম আর কি, যদি কুনু কাজো লাগে। জানি না খুব একটা যে কাজো লাগবো 100 টেকা। আপনে 100 টেকা দিছইন নি, আল্লায় আপনার বউত উপকার করবা। আমি তো কত জনর দরজাত গেছি, কেউ আমারে ই সাহায্যটা করছে না। আপনে তো অন্তপক্ষে আমারে করছইন। দেখউক্কা, উপকার করার মন মানসিকতা আল্লায় দিছইন, কিন্তু হিলা তৌফিক নাই আর কি, বুঝছইন নি? আচ্ছা, বাড়ি কিতা আপনার অউ এলাকাত? জি অয়, অউ এলাকাত আমার বাড়ি। ও আচ্ছা, বুঝছি। যাই হোক, আমি তো আসলে আপনার সাহায্য যতটুকু প্রয়োজন, তা তো একটুকু দিতাম পারছি না, বা পারতামও না, আমার ইলা সাহায্য, মানে, ইলা তৌফিক নাই আর কি। তবে একটা জিনিস করতাম পারি, আমার রক্তর গ্রুপর লগে যদি আপনার ছেলের রক্তর গ্রুপ মিলি যায়, তো ইনশাল্লাহ আমি আমার একটা কিডনি আপনার পুয়ারে দিলাম, একটা কিডনি দি তার জীবন চালাইতে পারবো। ইয়া আল্লাহ, আপনার আল্লাহ, বুঝছো নি, যদি রক্ত লগে মিলি যায়, জি, জি। আপনে আমার লম্বা লউক্কা। আল্লাহ আপনার খুব উপকার করউক্কা। আচ্ছা, আমার টাইম শেষ, আমার লম্বাটা আপনে নেউক্কা, বুঝছো নি? দুই দিনর দুনিয়া কিতা করতাম, আর যে করতে, বুঝছো নি? আল্লাহ আপনার উপকার করউক। নমাজ মাজ পড়ইন নি? জি। নমাজ মাজ পড়ইন নি? যদি কামো লাগে, কিন্তু আপনারে আমি ফোন দিমু। ও ডায়ালও আছে, আমি তেরা মিয়া লিখে দিছি। জি, জি। জি? জি, জি। যাই কি? জি, জি, ভালো থাকো, টেনশন করো না জানো, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আল্লাহ। আমি তো, ও ভাই। জি, জি, জি। ও ভাই। ইয়া আল্লাহ, ফুয়াগুতার আল্লাহ, তুমি রে আল্লাহ, ফুয়াগুতার হেফাজত রাখিও, ফুয়ারে উপকার করিও রে আল্লাহ, আমারে উপকার করছে। ভাইসাব, ই বেচারা কিতার লাগি আইলো? ইন্টারভিউ দেওয়াত আইলো না কাজী হিসাবে আইলো? ও, ওটা তো চিন্তা করলাম। মনে হয় আমরা তো দুজনের মাঝে একজন তো ফাইনাল। এটা তো 100% না, আমি ফাইনাল অইমু কেন? আমি বিশ্বাস আছে। ঠিক আছে, যে ওই না কেনে, ও মনে হয় তার আগে এনে কাজী রেডি আছে। আর নাইলে আরেকটা জিনিস সন্দেহ করে, মনে হয় টিউশনি করায়, ও বাড়িত মনে হয় পড়ায়। ভাইসাব, আপনে কিতা টিউশনি করইন? আমারে কিতা মাস্টারর লাখান লাগে নি, টিউশনি মাস্টারর লাখান? আপনারা যে কাজে আইছইন ইন্টারভিউ দিয়া, যে আমেরিকান মেয়ে বিয়া করিয়া যিতা, আমি সেম কাজে আইছি। কিতা? আপনে ইন্টারভিউ দিয়া আমেরিকা যাইতা? নিজর চেহারা আয়নাত দেখছইন নি? তাইন আমেরিকা যাইতা ইন্টারভিউ দিয়া। আল্লাহ, বুঝারও মানষে একটা কথা কইছে না নি? বুঝারও শখ জাগে, চিত অইয়া শুইতো। দারুণ বুঝে দেয় না। ভাই, তোমার লাগি আমার দুঃখ লাগে। আমরা যে আইছি, আমরারও সন্দেহ লাগে, আমরা গামিয়া সিরা, আমরা রিক্সর মাঝে। ওই, আমরা চয়েস করবো কিনা? আর তাইন এরে পাঞ্জাবির মাঝে ডাইলর দাগ দুগ লাগাইয়া। ডাইল না ভাই সাহেব, তরকারি। তরকারি না, তরকারি আর ডাইল তো এক কথা। ও ভাই, ইটা নানি ইমামতির পরীক্ষা না, ইটা আমেরিকানি কইন্যার লগে ইন্টারভিউ দিয়া বিয়া অইয়া আমেরিকা যাইতা, অত সুজা নায় রে বাবা ভাই। ওই, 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 আর খোঁজ না ওটা জিনিস। কোন দুঃখে তোমারে আমেরিকান কইন্যায় পছন্দ করতো? ওখান খোঁজ, তুমি হুজুর মানুষ, ঘরো বইয়া আল্লাহ আল্লাহ করতায়, আর না এখন মসজিদো মুয়াজ্জিনর চাকরি লইতায়। তুমি খোঁজ আইবা শুনাই না, আমেরিকান কইন্যার লাগি আইতা এখানে। শখ দেখো, মানষর শখ। হায় রে হায়। হ্যাঁ, আপনারা অত শিওর অইলা কেমনে আমারে পছন্দ করতো নায়? করিলিতো তো পারে। আউ আসতে ভাই, আউ আস। পারা কথা তুলে দেখতে লাখর সফর। ও ভাই, যাওয়া আসুন না, বন্ধু, আউ আস থাকতে পারে। আউ আস থাকবো না। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ম্যাডাম, ভালা আছইন? আপনার শরীর ভালা আছে নি? আলহামদুলিল্লাহ, ভালা আছি। ও, আমরা বাক্কা সময় ধরি ওয়েট করাম, আপনার মানুষ আইছলা। ও। আবার পরে আমরা কইছি যে আপনার ডিস্টার্ব করার কাম নাই। আস্তে ধীরে আউক্কা আপনে। জি, চা নাস্তাও দিছে, চা নাস্তা খাইছে। জি, জি। আচ্ছা, আচ্ছা, ঠিক আছে। আপনারা কিতা ইন্টারভিউর লাগিও তিনজন আইছইন নি? আসসালামু আলাইকুম। ম্যাডাম, ওয়ালাইকুম আসসালাম। তিনজন পাইলা কুয়াই? ইনো তো হিসাবর আমরাও দুইজন। আরে তো আর হুনউক্কা, কে হিসাবর আর কে বেহিসাবর, ইটা সময় আইলে এমনেও বুঝা যাইবো। বউক্কা আপনারা। জি, জি, ম্যাডাম, বউক্কা। বউক্কা। জি, বউক্কা। জি, জি, বউক্কা। জি। জি, ম্যাডাম, আমারে কিতা প্রশ্ন করতা করুক, আমি রেডি আছি, প্রস্তুত আমি। জি, আমিও রেডি আছি। আর কইন্যা কিতা, তাইন না কিতা? ওই, কইন্যা তাইন। কেনে, আপনার পছন্দ অইছে না নি? ই কিতা কইন ম্যাডাম? আমেরিকানি কইন্যা বিয়া করিয়া আমেরিকা যাইতাম, ইখানো পছন্দ অপছন্দর কিতা আছে? ও, এক লাখা বইলেও চলবো। জি। পছন্দ অপছন্দ যদি আপনারার কিছু না থাকিয়া থাকে, তবে আমার আছে। জি, জি। আমার আপনারা দুইজনরে পছন্দ অইছে না। ই কিতা কইন? ই কিতা কইন, ম্যাডাম? জি। কারণ কিতা? ইন্টারভিউ তো লইলা না। ইন্টারভিউ নেওয়ার কুনু প্রয়োজন মনে করতাম না। না, না, ইটা তো আসলে বেইনসাফি অই যায়। এনো ইনসাফ বিচারর কিছু নাই। ইন্টারভিউ দেওয়াত আইছো, পছন্দ অইলে বিয়া, না অইলে বিয়া অইতো নায়। হ্যাঁ? তুমার তান দুইজনরে আমার পছন্দ অইছে না। ম্যাডাম, আমি যাইতাম নি? তে যাইতায় না, তে কিতা করতায়? আমরা দুইজন দেখরায় না কত ফিটফাট, এর বাদে ইখানো ডিসকোয়ালিফাই। অখানতা বুঝো না নি রে বা, তুমি তো সিধা নি। যাওগি। আপনারা দুইজনে বেশি মাতইন, নিজর চিন্তা করউক্কা। আর আপনারে যাওয়াগির কথা কইছি নি, হ্যাঁ? আর হুনউক্কা, আপনারা দুইজনরে আমার পছন্দ অইছে না, আপনারা এবার আইতা পারইন। কেনে, কেনে ম্যাডাম, বুঝলাম না, আমরার কমপ্লেইনটা কিতা? আমরার মানে সমস্যাটা কিতা? আমরা তো ইন্টারভিউ দিলাম না। ও, আমরা তো ইন্টারভিউ নিলাম না। ইন্টারভিউ লউক্কা, আমরা তো ইন্টারভিউ ফেল মারিতে বাদে না কইতাম আমরা যাইতাম। বিদায় দিতা আমরারে। তুমার তান ইন্টারভিউ লওয়া শেষ, দামান পরীক্ষাত তুমি তাইন fail. Madam, interview নেওয়া শেষ, আমি দেখি কইতাম পারি না, আমার ইন্টারভিউ নিতা নায়। বাবা, ইন্টারভিউ দেওয়ার লাগি পাগল অই গেছো। তুমার ইন্টারভিউ দেওয়া না দেওয়া রে বাবা, ওই সমান কথা, খামাখা ফেসাল না। ইয়ো, ম্যাডাম, ইন্টারভিউটা কোন সময় নিলা? আমরা তো কইতাম পারি না। জি অয়, কোন সময় নিলা? আমি তো কইতাম পারি না। কোন সময় নেওয়া অইছে কইতা পারইন না? জি না। আপনারা ইন্টারভিউ দেওয়াত আওয়ার সময় রাস্তাত দুগু ফকির বেটির লগে দেখা অইছে নি? জি, জি, আমার দেখা অইছে। ইংলিশে টকিং করে, ইংলিশ টকিং করে তারা। আচ্ছা। জি ম্যাডাম, দেখা অইছিল, আমার লগে দেখা অইছিল দুইজনর। আচ্ছা, আচ্ছা। দুই বইন, বড় বইন আর ছোট বইন। আচ্ছা, ঠিক আছে, ঠিক আছে। ফকির বেটির গেছ থাকি কিছু আপনে আনছিলা নি? জি না, আমার তো মনে হয় না কোনটা আনছি। আপনে আনছিলা নি? ফকির বেটির গেছ থাকি আমি কিলা? ফকির বেটি তো ফকির বেটি। ওই, টেকা খুঁজে, "Give me 1 pound, please", ওটা কয়। আচ্ছা, ফকির বেটিয়ে যে কইছিল, "স্যার, টেকা পড়ছে।" টেকাটা যে পকেটো লইয়া আইলা আপনে, হে? এই টেকাটা কিতা আপনার আছিল নি? ইয়ে, মানে, ম্যাডাম, ই খবর আপনার কাছে আইলো কিলা? খবর কিলা আইছে, ইখান পরে পাইবানে। আর আপনারে কইরাম, আপনারে যে ফকির বেটিয়ে পিছেদি ডাকিয়া কইছিল, "সোনার চেইন ওছা আপনার নি?" হে? অউ তো দেখরাম গলাত ঝুলাই। আপনে যে গলাত ঝুলাইয়া আইলা, চেইন কিতা আপনার আছিল নি? ইয়াল্লা, ইয়াল্লা, ম্যাডাম, ভুল বুঝবা না। ইটা বিয়া শাদির ব্যাপার, বিয়া শাদি লাগলে দেখইন যে কত দুশমন অকল আছে বিরুদ্ধে মাতে। আর অউ ফকির অগুরে আমি অউ যে 1 পাউন্ড প্লিজ খুঁজছিল, দিছলাম না। কথায় মনে হয় আপনার লগে একটু মিছা মাতছে। না, না, মিছা না। আপনারা দুইজন ইলা লুভি। ই কিতা কইন? ম্যাডাম, লুভিও কইতা পারইন, আপনারে লুভি কইতা। খালি লুভি না, আপনারা দুইজনর চরিত্র খারাপ। ই কিতা কইন? চরিত্র খারাপ মানে? চরিত্র তো কুনু আমরার দাগ নাই। জি না, ম্যাডাম, আমরা লুভ হয়তো করিলিছি, সোনার চেইন দেখিয়া লুভ সামলাইতাম পারছি না, কিন্তু আনি লুকাইয়া লাগে না। আচ্ছা। আচ্ছা, ম্যাডাম। একটা প্রশ্ন করি, আপনার কথা পরে উঠবো। জি। রাস্তাত এগু কানা কড়ি পাইছিলা নি? আপনি কিতা জঙ্গলে দিলে রওনা দিছিলা না কিতা? আমি টিল্লার উপরে তো উঠার চেষ্টা করছিলাম। আস্তাগফিরুল্লাহ। কড়িগু কানা। জি, আমি পাইছিলাম। আপনারে পরে জিগাইরাম। জাগা মতো পৌঁছাই দিছি। আচ্ছা, পরে কইরাম, আপনার লগে পরে মাতরাম। কানা কড়িরে লইয়া কেমনেদি গেছলা? জি ম্যাডাম, পাইছিলাম মনে হয়, কোন বাড়িত আগুয়াইয়া দেওয়ার লাগে, ও আগুয়াইয়া দিতে লইয়া গেছে। খালি তো ইতা নায়, আপনারা দুইজন অইলা পাষাণ হৃদয়র মানুষ, বুঝছইন নি? জি না ম্যাডাম, আপনে আমরারে পাষাণ কইতা পারইন না। আমরা লুভি ঠিক আছে, শিকার আইলাম, চেইন আনছি, টেকা আনছি, এরপরে চরিত্রহীন কইতা পারইন। সুন্দর মেয়ে দেখি আমরা হয়তো একটু লুভ গেছেগি, ওই পাষাণ যে জিনিসটা কইলা, এটা আমি জানতাম না, কিতা হয়? জি না, পাষাণ তো না। আচ্ছা, আচ্ছা, আপনারা আইবার সময় কিডনির সমস্যা একটা মাইনষে আপনারারে কইছিল। তার বাচ্চার সমস্যা, বাচ্চা। আমি কইরাম, আপনারা তারে কিতা সাজেশন দিয়া আইছইন? বালা সাজেশন দিছি। বালা দিছইন? হ্যাঁ? জি। বালা সাজেশন দিছইন, হাছা কথা করা তো। জি, বালা সাজেশন দিছি। আমি বালা সাজেশন দিছি। আপনারা কুনু কথা কউক্কা না, চুপচাপ উঠে যাউক্কা গি। আচ্ছা, ইয়ো, ম্যাডাম, আমরা যে চুপ থাকউক্কা। আমি একটা প্রশ্ন করতাম আছলাম ম্যাডাম। ম্যাডাম, আমরা যে অত জিনিস করলাম, আপনে ই জিনিসটা জানলা কিলা? আচ্ছা, আমি এই জিনিস জানলাম কেমনে? জি, জি, জি। ভিক্ষা যে করছিল দুই বেটিয়ে, জি, জি। এই দুই বেটি অইলাম আমরা। জি, আপনারা দুইজন, নায় নি? আচ্ছা। আর কানা যেগু আছিল, জি, জি। ইগু আমার মানুষ। এইন আসলে কানা আছলা নি? আপনে বউক্কা, মাততে দেউক্কা। কিডনির যে সমস্যা কইছিল, এ মানুষটাও আমার। আপনারা কত বড় লুভি। আইও, আইও, বাবা, হ্যালো, টেকা দিয়া যাউক্কা। টেকা না দিয়া যাইবা গি সামনে কোন চাই, হ্যাঁ? এবার আপনারা দুইজন যাইতা পারইন, গেট আউট। অখনো বুয়াত রইছইন নি, হি? দারোয়ান ডাকা লাগবো নি, না নিজে নিজে যাইবা? জি না, জি না, কষ্ট করি দারোয়ান ডাকা লাগবো না। আমরা যাইমু গি নে। বারউক্কা। বারউক্কা, চাউক্কা না। হ্যালো, ওদিকে আউক্কা। অনো বউক্কা, ডরাউক্কা না আপনে, অনো বউক্কা। আমি কিচ্ছু নিছি না। জি না, আপনারে কিচ্ছু নেওয়ার কথা কইরাম না। হুনউক্কা। জি। দামান পরীক্ষা আছে। জি। দামান পরীক্ষাত আপনে পাস করছইন। আমি পাস করছি? জি অয়। কিলা? কিলা পাস করছইন কই? জি অয়। কারণ অইলো আপনে লুভিও নায়, আপনার চরিত্র খারাপ নায়, আপনার মনটাও ভালা। দামান্দ হিসাবে আপনারে আমার ফুরির পছন্দ অইছে। আলহামদুলিল্লাহ।